วัสดีครับพี่น้อง พยาการพามาติดตามเข้ายอดได้ประมาณ 4-5 มื้อแล้ว พยาการหยอดบ่ทันแล้วเด้ หยอดบ่ทันแล้วเด้ อันนี้ประมาณครึ่งหนึ่งนี่ประมาณ 4-5 มื้อแล้วล่ะ พอดีพยาการมีภารกิจเนาะ งานติดฟงติดไฟ ไฟประดับ ไฟประดับนำ แล้วก็ติดภารกิจในส่วนของส่วนตัว ก็เลยบ่ได้มาเฮ็ดให้มันแล้ว ที่จริงมา 2 มื้อมันก็แล้วแล้วเนี่ยนะ แต่ว่าคาภารกิจ มื้อนี้มาเฮ็ด เท่ากับว่าหยอดตั้งแต่ 5 มื้อที่แล้วนี่ มาเบิ่ง กำลังงอกพี่น้อง แต่ว่ามันเหลือบ่หลาย เหลือส่ำนั่นแหละนะ เหลือน้อยๆ มื้อนี้ก็แล้ว แต่ว่าซุมที่หยอดได้ 5 มื้อ มาเบิ่งติล่ะเนี่ย นี่กำลังแตกหน่อออกมาเนี่ย กำลังแตกออกมา เดี๋ยวเอาขี้ดินออกก่อนนี่ นี่เห็นบ่ นี่ก็กำลังขึ้นพี่น้องเอ้ย นี่ อันนี้เป็นแถวเลยนี่ อันนี้กำลังขึ้นเป็นแถวเลยนี่ นี่เห็นบ่ นี่ นี่ เห็นบ่ นี่ นี่ กำลังขึ้นเป็นแถวเป็นแถวเลยนี่ นี่กำลังขึ้นเป็นแถวเลยนี่ นี่กำลังโผล่กำลังแทงหน่อออกมานี่ โอ้ ขาวผลึกเลยนี่ นี่ โอ้ เป็นยุ่มเป็นยุ่มเลย มันกะเครื่องหยอดเนาะ เครื่องหยอดแบบกลิ้งผู้เดียวได้ กลิ้งผู้เดียวได้ ค่อยๆเฮ็ดไปพี่น้อง น่า เพราะว่าระยะเวลามันยาวนานอยู่ ช่วงนี้ก็ต้นเดือนพฤษภาเด้อ วันที่ 10 พฤษภาอยู่ ค่อยๆหยอดไป เดี๋ยวมันก็แล้วเนาะ ถ้าเฮ็ดนาขี้คร้านก็เฮ็ดนาหว่าน หว่านแล้วก็ปั่นเรียบร้อยเลย มื้อเดียวก็แล้ว ชั่วโมง 2 ชั่วโมงก็แล้ว แต่ว่าถ้านาที่ สำหรับนาที่ต้องการผลผลิตหลายๆเนาะ เกษตรกรชาวนาต้องการผลผลิตหลายๆ บางทีเฮาหว่านไปแล้วมันบ่ค่อยได้ผล สู้นาดำบ่ได้จังซี้ แต่ว่าเฮาจะไปดำก็บ่ไหวนี่แหละ เฮาจะไปดำก็บ่ไหวบัดนี้ เมื่อยคัก ต้นทุนมันสูง ปวดหลังปวดเอวพร้อม กะหยอดนาแห้งเอาพี่น้อง ซื้อเครื่องหยอดแบบนี้ นี่ พยาการซูมให้เบิ่งนี่นะ เครื่องหยอดเข้านี่ นี่กลิ้งแบบนี้ เครื่องหยอดเข้าเนาะครับเนาะ พยาการอยู่นั่งในฮ่มมันฮ้อน ก็เลยซื้อเครื่องแบบนี้มาหยอดนาแห้งเอา มันก็จะขึ้นมาเป็นแถว เป็นแถวแบบนาดำเลย ผลผลิตมันก็จะได้ส่ำนากับนาดำเลย สำหรับผู้ที่ขยันเนาะครับเนาะ ก็ถือว่าโอเคอยู่เด้ พยาการว่า นี่เห็นบ่เนี่ย มันแตกหน่อออกมาแบบนี้ นี่ เป็นหลุมเป็นหลุมเลยนี่ นี่ เป็นหลุมเป็นหลุมเลยนี่ นี่อีกบ่นี่ นี่เห็นบ่นะ นี่ นี่เป็นแถวเป็นแถวเด้พี่น้องนี่ กำลังเป็นแถวเป็นแถว นาไฮ่พู้น นาไฮ่ทางใต้พู้น แฮ่งเป็นแถวงาม แฮ่งเป็นแถวงามเนาะ อันนั้นมันได้ประมาณ 7-8 มื้อละ 7-8 มื้อแล้วก็เป็นแถวงามเลย เดี๋ยวพยาการพาไปเบิ่งเนาะ เอาพยาการพามาเบิ่งใกล้ๆแล้ว เครื่องหยอดเข้า นี่ เครื่องหยอดเข้า หยอดผู้เดียวเด้พี่น้องนี่ มันมีแนวดีอย่าง มันกบให้พร้อมเด้นี่ มันมีแนวกบ มีล้อ มันซุกง่าย มันไหลลื่นดี อันนี้ของพยาการนี่เจ็ดปากเด้ เข้าเจ็ดปาก แต่ว่าพยาการมักถี่เนาะ มักถี่แน่ก็เจ็ดปาก แนวจับมันก็ดี แนวจับก็บ่เจ็บมือเด้นี่ มันมีโตแผ่นรอง ซุกแผ่นรอง เข้านี่ โอ้ กลิ้งได้หลายรอบอยู่ แต่ว่ามันก็ขึ้นอยู่กับว่าเฮากลิ้งหน้ามันสั้นมันยาวเนาะ ขี้คร้านเฮ็ดนาดำพี่น้อง เฮ็ดนาดำมันลุยตมน้ำ เป็นเชื้อโรคเชื้อรา แล้วก็ยังบ่พอ ปวดหลังนี่แล้ว ถ้าเฮาทนแดดได้ช่วงนี้ เฮาก็เฮ็ดตากแดดก็ได้ เบิดมื้อก็ได้ เบิดมื้อได้ 3 ไร่ แต่ถ้าหากว่าเฮามันฮ้อนจังซี้ อย่างพยาการเนาะ อย่างพยาการก็เลือกเวลาตอนเช้าๆ หรือว่าตอนแลงๆ ค่ำๆ จักหน่อย แดดบกลมบกก็ค่อยมาเฮ็ดต่อจังซี้น่ะนะ เอา ไผสนใจพยาการจะแปะลิงก์ไว้ให้เด้อ พยาการบ่ได้ขายเองเด้อพี่น้อง แต่ว่าพยาการจะแปะลิงก์แนะนำไว้ให้ อยู่ในคลิปนี่ล่ะ เบิ่งด้านหน้าโลด มันจะมีอยู่เนาะ ในคลิปนั่นแหละ สนใจก็พยาการแปะลิงก์ให้ก็ไปค้นเบิ่ง แล้วก็สั่งซื้อเอาเบิ่งพี่น้องนะครับเนาะ สั่งซื้อเบิ่งโลด สำหรับพ่อใหญ่การได้มาแล้วนี่ ปีนี้เฮ็ดนาหยอด ข้าวมันงามเด้ แต่กอบ่เยอะบ่ยืน คลิปหน้าพ้อกันใหม่พี่น้อง คลิปนี้สวัสดีครับ